이제 한소령이 이제 부상이 좀 심한 것 같으니 준비를 해야 될 것 같다고 들어서 이제 그때부터 준비를 했어요. 한편으로는 이제 같은 훈련을 하던 형이 이제 다치게 돼서 조금 많이 마음이 아프긴 했는데, 그래도 그럴 여유도 없었고 이제 앞으로 남은 기간이 너무 짧기 때문에 한소령 목까지 최선을 다해야겠다는 생각으로 일단 제가 해야 될 일에 집중하고 있습니다.